ចាសទស្សនិកជនជាទីគោរពឥឡូវនេះខ្ញុំសូមជប់ខ្សែបន្តតាមទៀតហើយអបិញសូមអធិស្ឋានដោយរដ្ឋអូបច្ចេកទេសចាសដោយសារតែស្ថានភាពនៅទីនេះយើងមើលឃើញថាផ្ទៃមេឃកំពុងតែខ្មួតខ្មាញ់ចាពពកខ្មៅមីដេដាស់ទៀតហើយហើយបងប្អូនប្រជាពលរដ្ឋលោកសន្និដ្ឋានថាយប់នេះនឹងភ្លៀងធ្លាក់កាន់តែខ្លាំងថែមទៀតដែលធ្វើឲ្យស្ថានភាពទឹកនៅទីនេះគឺមិនទាន់ស្រកនៅឡើយទេចាហើយកំឡុងមានសមត្ថកិច្ចក៏ដូចជាអាជ្ញាធរពាក់ព័ន្ធជាពិសេសឯកឧត្តមងួនរតនៈអភិបាលនៃគណៈអភិបាលខេត្តបាត់ដំបងចាអភិបាលរងខេត្តមន្ត្រីពាក់ព័ន្ធតាមស្ថាប័នមន្ទីរអង្គភាពលោកបានអញ្ជើញចុះមកផ្ទាល់ដល់ទីនេះដើម្បីធ្វើការជួយអន្តរាគមន៍ក្នុងការជួយសង្គ្រោះបងប្អូនប្រជាពលរដ្ឋចាដែលនៅមួយចំនួនហ្នឹងគឺថាកំពុងតែធ្វើការជួយសង្គ្រោះហើយហើយមួយចំនួនធំគឺលោកបានមកដល់ទីទួលសុវត្ថិភាពហើយតាមការបញ្ជាដឹកនាំផ្ទាល់ពីគណៈអភិបាលខេត្តបាត់ដំបងចាទស្សនិកជនសូមគោរពជំរាបជូនថាសម្រាប់ខេត្តបាត់ដំបងនារដូវចុងវស្សានេះឃើញថាស្ថានភាពទឹកធ្វើការហក់បុកមកខ្លាំងដែលធ្វើឲ្យបណ្ដាស្រុកមួយចំនួនក្នុងខេត្តបាត់ដំបងចាស់រងទៅផលប៉ះពាល់ដូចជារងគ្រោះក្នុងធ្វើឲ្យបងប្អូនប្រជាពលរដ្ឋជាពិសេសនៅខាងស្រុករុក្ខគិរីចាស់រុក្ខគិរីពីម្សិលមិញចាស់កំពុងតែរងគ្រោះហើយក៏បានការជួយអន្តរាគមន៍សង្គ្រោះបងប្អូនប្រជាពលរដ្ឋមកលើទីទួលសុវត្ថិភាពហើយស្រុកសំពៅលូនពីម្សិលមិញក៏ទទួលរងគ្រោះខ្លាំងខ្លាដែរដោយសារទឹកហូរផ្នែកពីខាងលើចាស់មកប៉ុន្តែសម្រាប់ព្រឹកមិញនឹងថ្ងៃនេះវិញស្រុកសំពៅលូនដែលមានទឹកហូរបុកកាត់ខ្លាំងនៅតាមប្រព័ន្ធអូបន្លាយអីហ្នឹងគេថាបានស្រកទៅវិញហើយអ្វីដែលយើងគាត់សម្គាល់មើលឃើញថ្ងៃនេះហ្នឹងវេលាដែលកំពុងតែធ្វើការផ្សាយផ្ទាល់នេះគឺនៅភូមិលំផាត់ឃុំអូដានស្រុកកំរៀងនៃខេត្តបាត់ដំបងគេថាទឹកបានហូរធ្លាក់មកពីផ្នែកខាងលើក៏មកដល់ចំណុចនេះដែលជាចំណុចមួយបងប្អូនប្រជាពលរដ្ឋប្រមាណជាង700គ្រួសារនៅផ្នែកម្ខាងនៃអូចាកំពុងតែធ្វើការអន្តរាគមន៍ក្នុងការជួយសង្គ្រោះមរុកទីទួលសុវត្ថិភាពពោងមកពោងពោងមិនថយមកទេមកយើងពោងមកនឹងជួយតានេះតអ្នកយកមកនឹងជួយនេះនិយាយពោងចាក់ទស្សនិកជននេះគឺជាទិដ្ឋភាពរួមមួយនៅចំណុចភូមិលំផាត់ខុំអូដាស្រុកកំរៀងដែលអាជ្ញាធរមូលដ្ឋានហើយក្រុមការដឹកនាំបញ្ជាផ្ទាល់ពីឯកឧត្តមងួនរតនៈអភិបាលនៃគណៈអភិបាលខេត្តអភិបាលរងខេត្តក៏ដូចជាមន្ត្រីប្រធានមន្ទីរស្ថាប័នពាក់ព័ន្ធលោកអញ្ជើញចុះមកផ្ទាល់ចាហើយក៏មានកម្លាំងសមត្ថកិច្ចពាក់ព័ន្ធដូចជាកម្លាំងកងរាជអាវុធហត្ថខេត្តកម្លាំងនៅបណ្ដាស្រុកនេះផ្ទាល់តែម្ដងចាមានអធិការអធិការស្រុកខាងមូលដ្ឋានអាវុធហត្ថខាងកម្លាំងចាលោកបានធ្វើការជួយសង្គ្រោះបងប្អូនប្រជាពលរដ្ឋនៅមួយចំនួនទៀតចាដែលលោកកំពុងតែជាប់នៅផ្នែកមកខាងអូហើយឥឡូវនេះផ្ទៃមេឃនៅតែខ្មួលខ្មាញ់ហើយភ្លៀងក៏នៅតែធ្លាក់មកសិចមិនទាន់ដាច់ទេទស្សនិកជនហើយនៅពេលនេះខ្ញុំកំពុងតែធ្វើការផ្សាយផ្ទាល់ចានៅកណ្ដាលភ្លៀងចាដើម្បីបង្ហាញក៏ដូចជាផ្ដិតយករូបភាពទិដ្ឋភាពជូនទស្សនិកជនបានឃើញហើយក៏ដូចជាបានមើលឃើញពីអ្វីដែលជាការជួយខ្នះខ្នែងពីអាជ្ញាធរមូលដ្ឋានពាក់ព័ន្ធចាំចំណុចរូបភាពដែលបង្ហាញនេះគឺនៅភូមិលំផាត់ឃុំអូដាស្រុកកំរៀងយើងឃើញថាស្ថានភាពទឹកនៅតែមានសន្ទុះខ្លាំងនៅឡើយចាក់ដោយផ្នែកខាងលើគឺនៅខាងច្រកព្រំដែនគឺស្រុកកំរៀងចាច្រកអន្តរជាតិដងហ្នឹងក៏ទឹកកំពុងតែហូបមកកាត់តាមច្រកហ្នឹងហើយហើយក៏បានបន្តមកដល់ផ្នែកខាងក្រោមនេះហើយសន្ទុះទឹកនៅតែខ្លាំងនៅឡើយទេអតិថិជនចាហើយការជួយសង្គ្រោះក៏នៅតែបន្តចង់ឡៃណាចង់ឲ្យពួកមិនមែនទៅអី
ไม่จอบกระเบิดเด็กรับรับกูไหมตั้งเนี่ยตังไปเลยตังไปรับแรงไปเลยตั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 งไปเลยจ้าสกามาพีกาจุยสังครบางปอนประชีพรอดนี่คือในภูมิลุมผัดคมโอดาสระกมเรียงจ้าในขนมขายบัตรดำบองตสนิกจินให้ไอ้เรื่องนี้ยังมือเคยเตเมบานบันตอจ้ะมูลมันปปกมาอุมีเดดาเอาสถานอภิบาลนี้บัดตามกาบัญชีปีบองโอนประชีพรอดได้ลูกอโรในตีนี้ลูกทาสถานอภิบาลในตีนี้ตึงเป็นตอนสระในลายเทไฮประไฮจีในยุคนี้หนึ่งไอบันตอมองติดไฮมวยจุดไหนที่บองโอนลูกเลือกลางทาบัสันจีตึกนี้จ้ะมันมีนเพียงหมอกในคางเลยเจ้คือหนึ่งอายสระตะวิ่งคลาปนใต้มือเตอร์สถานอภิบในคางเลยตัวสนิกจนเราอาจจะมือเคยปีเตยเมย์นี่ของปงแต่มาอุ้มีได้ได้ยังดูใช่ไหมตามการบัญชีโดยเจ้าจำนำบองโอนไปเชียร์บรอดโลกามันตึกมันตอนทอมทอยในลายเต้จ้ะมาแก้มดาวนึงมาบ้านตั้งมาซ้อมมาได้ยังนึงพอกระบุญยกกระเจิงกระบุญเจิงเอาให้พอลับอันนั้นร้อยมือเอาได้มอดอนนี่กลับไปมาชิบเลยกลับไปไม่รู้ว่าพอกระบวนการมูลนี่อะไรเอาได้ก็ตัดรูปตัดพอเลยตัดนี่ก็กลับมาน้องน้องตาไนน้องน้องตาไนประมาณโยจ้าไอ้เลนิคางกรมสังกรกรมปงแต่ดักตุกสมัยหมอกปีคางขายบัตรดับบงดับใบทัวกาจุยสังกรดับบงปองประชีพรอดในตีนี้หายให้จีปัตทอมนิคางอันยาโทเปียปอนจ้าบานจองจิกใส่นองกาดะบังฮานอังปีกันไลน์กรุณาโดยจีกันไลน์ได้ยังไอ้บัญชีบ้านมองไปเลยหมกอักร้อนนะจุกน้องตั้งแต่อะไรกองมันทำให้ตัวขนาดยกองแต่ยกกองมันจ้ายังเคยทานนี่คือจีเต็ดเพียบมวยได้บองโอไปชีบรอดโลกกระปงแต่ขนาดนายกระโดดจะยกจะตักหนังกาช่วยสังเกตบองโอนประชีบรอดยังจ้าให้ยังนี่คือจีเต็ดเพียบได้บองโอนประชีบรอดโลกกระปงแต่จ้าโชว์จำมืออย่างเตะสังหนังกาช่วยสังเกตนี่จีโลกอภิบาลรองไข่บัตรบองโลกบาลเชิญจอมตีนิพตัวจมวยอายุดำอภิบาลไข่บัตรบองหนังกาช่วยอันตรากรมช่วยบองโอนประชีบรอดในโลกกระปงแต่ชอบในภายในมะคางเตี้ยจ้าจอบในภายในมะคางเตี้ยนี่ดำใบจุ่มดิ้งไอ้หมกรกที่ตัวสวัสดิ์ตะเพียบจ้าหายกอดสังกอดได้ท่าปีเปิลปรึกมาดอสมานี่บองโอนไปเชียร์บอลยิงลูกบอลตัวการช่วยสังกัดจ้าหมกรกที่ตัวสวัสดิ์ตะเพียบนักบอลชราผ่องได้จ้าเชียร์ปัตทอมตัวการสังกัดดอลจนจ้าเจอรี่กับโดยจีต้นเมงจ้ะตุ้ยมาดอติตัวสวัสดิ์ตะเพียบหายหายกับบ้านทัวการพอดอจูนในอาหารสำรองดอกผู้กวาดบ้านจีบันโตบันโตผ่องได้เล่นเล่นก็การอมก็เช็คเรื่องสายลางเอาประมาณจิตดอกจีนคน
จากทัศนิกชนนี่คือที่เตตเพียบที่รู้มวยได้ทางกำลังอาวุธหัตกำลังปุ่ลิแจกำลังนายโยธีโลกบาลทวีกาช่วยสังกัดกระโดดจีนดักจูนบองปอนประชีพประวัติได้โลกจอบแกงเราภายในมาคางเตียนในโอจะให้นี่คือที่จำหน่ายมวยได้หาทางพรมลมพัดพรมโอดาสกบเรียงลมแพทย์บัตรบองจ้ะบองปอนประชีพประวัติมวยภายในท้องโลกบาลเฉยมาติดตัวสวัสดิ์พิภัยจ้ะเคยกรมการสังกัดนั่งช่วยตะเลสตรีจนจัดจุรีกระโดดจีกุมารติดตัวบานมาดอติดตัวสวัสดิ์พิบให้กรมการยกจิตตกได้ปีอภิบาลในกิจอภิบาลขายบัตรบองไอจะดำงดตระหนักกระโดดจีอภิบาลรงขายนั่งตามสถาบันมณฑีจ้ะมณฑีแปะป้อนก็ลงบานเชิงจอมตอนให้บานทวีกาช่วยช่วยอันตรายกรมกรมการนักจิ้งจุ้นบางปอนไปเชียร์บอลมาติดตัวสวัสดิ์พิบจะให้นักบางปอนยังมุกนายตีนี้กำลังสมัติเกิดจำเนียงกำปองแต่ทวีกาหยับได้หยับเชิงนำกาดักนอมโยกเมาบันไทม์ให้บันติดเตี้ยคือนังเมียนกันโนสมัยนังดอนไฮนำกาดักจิ้งจุ้นตัวบางปอนยังในตรอยมคางชั้นต้นนี้กิจนี้คือตึกเด็กกำปองแต่หกหมกไม้นี่คือจะจำเนียงโอมคางจ้ะปีภายในมาค้างตือภายในมาค้างหายแล้วบานตึกโฮมอกลบเลือภายในอ้อกระโดดจะพลอยลมบางคนไปเชื่อตัวรถจันแต่ทุกการฉลองการจีเรียงรถไงให้ก็กลายแต่ตึกโฮครั้งนี้คือจีจุ่มน้อยสเปียร์มวยกันแรงจะได้ตึกแต่ทุกการสร้างสังตอนใต้สเปียร์นี้ตึกบานลิบบัตต์ให้จ้ะยังไม่เคยแต่ไปตึกทอมระวังระวังตัสนิกิจันตามการบัญชีปีบองปอนประชีพประดับโลกโรนในตีนี้บานในดังท่านิจิชนำจากตีปีให้บรรทบปีชนำปีปอนดับใบกระลองหมอกนักธรรมินระเบียบตึกโฮคลังอย่างดิฉันให้กระทำนิจิชนำตีปีตามกฎจำน้ำจากน้องชนำปีปอนภายนี้คือตึกบานโฮคลังจังตีจ่าคนใต้บัดตามการเลือกลางปีบางโอนประชีพรัฐธาจิตุเตนในดับบอลปรุงแดนจานในสกจับปรุงแดนบัดสันจีเหมือนเมียนการเพียงแหละปีภายในทางเลือกติดเตะคือท่านในดับบอลจงวินนี้คือท่านหนึ่งเงี้ยสระตัวเองเตะจ้ะหนึ่งเงี้ยสระเตะโดยสารแต่ปีภายในทางเลือกเหมือนเมียนเพียงคนใต้บัดสันจีภายในทางเลือกแต่เพียงครั้งคือท่านดับบอลตีนี้ก็โดยจิกหลายเซมเซนในทรอปเมียนตึกโฮคลังค่ะก็ปีบากนองกาสระยืนได้ฉันนี่คือจีกำลังจุ่มเนียงแปะปอนในสระกำเลี้ยงจ้ะนองคมโอดาไอ้กรมการดึกนอนเป็นชีพตัวปีไอ้ยดามูลตระนักอภิบาลในกินอภิบาลขายบัตรบ้องไอ้ยดามอภิบาลรองขายมวยจำนวนก็โดยที่ประเทศมุนตีตามสถาบันมุนตีจำเรียงจ้าโดยที่ค้างมุนตีกสิกรรมรุกคาประมาณหนึ่งในสักขายจ้าค้างองค์พิบประเทศองค์พิบรัตกรตึกขายบัตรบ้อง
นึ่งคางจุ่มเนียงเซ็งๆมวยจำนวนเทียบโลกบาลอันเชิงจอมอกตัวน้องการอันตรากรมจุยบางปอนประชีพปลอดยิงได้โลกกำปองตายในภายในมะคางโอนี้จากน้องการจุยสังกรุกวนดำใบยกหมอกรกติดตัวสบัดผิดปัตย์ปรกมันก็เลยจิตไงนี่ก็เคยท่าบางปอนประชีพปลอดยิงกบาลมาติดตัวสบัดผิดบาลอาจารย์หายเฉยมวยนึงชนจัตเจรีก็โดยจีกุมาตุยตัวสเนกิจันสถานอภิบตึกชั้นนี้ตามกาบัญเจปีอาญาโทเปปอนเลิกแรงท่าตึกชั้นนี้และขณะโคคลังให้จราญจ่าจราญสลบได้เจสนายังเคยท่าสลบในโรงพัลปะปอนคลังนกุยจสลบกำเรียงสมโตจานสลบรุกหักกิริจ่าสลบรุกหักกิริโรงพัลปะปอนจ่าดาวประชีพบริวารตามรบายกาเด็กนิกชมตัวบานปีมาเซลมันนี่ปีชีพปวดประมาณเพียง7ปีปอนครูซะรบานโรงพยาบาลให้ขนมนุกอมีการอันตรากรมยังยกเจตุลาบมพันปีถนัดดักน้ำคายโดยจีถนัดดักนวมจากกระทรวงในรุกหะกิริปีปรกมาปีปรกมันจากปรกมันนี่ก็มีการเชิญตัวปตอบันทายติดนะปีอายดำงูระนาปีบาคายบัดบ้องให้อายดำเล่นกินเฮาประมันตรัยกระทรวงทนเทียนตึกหนึ่งอุตุนิยมอายจะดำคุ้นกินในสำหรับมันตรัยจ้ารับตัวบรรทุกจ้าหนุ่มเทียนตีมวยตัวบรรทุกการเงินกับกรมกรมหันตรัยกับโลกอันเชิญจะหมอกตัวได้ในสำหรับอรุขะกิริมีทั้งไงไงมันนี่จ้าไงมันนี่ให้สถานภิบในตีนุบตามการบัญชีปีมันตรัยจุ่มนี้เปียกป้อนลูกทาสาธิตในสระลูกหักกิริคือบานทอมทอยบันเตชัยจ้าปัตตาเอาไว้ได้โรงนภอลปักป้อนโดยจีเฮธาราชนาสมปอนจ้าเพลย์นอลโดยจีสายจำกาบองปอนปจีปรอดนั่งโรงพอลปักป้อนจ้าตัวสนิกจนจีตีกรบจ้านี่คือจีตัวตะเพียบกรมกางีจุยสังกรจ้าเมนตังไหนแปะป่วนอังกพีบอาบุตรหัดทางอัติกาศกไข่ทางอัติกาโกบาลศกโดจีจากทางกำลังดำรงอยู่ที่ไทยนี่จากดักนอมไทยลูกมาดักนอมอันตรากรมนองกาเอาทางกำลังจะมีเกี่ยวกับคนอย่างนั้นช่วยสังกัดองค์ประชีพประเดี๋ยวออกในเลยในมาคางในโอในภูมิโอดาภูมิสมทบภูมิลุงผัดภูมิโอดาสกุลเดียฉันนี่คือจีสกามาเพียบถนัดดักนอมโลกบาลจอมดราคุ้มของการช่วยสังกรบังปอนประชีพรอดได้โลกเตยบาลมากันติดตัวสวัสดิ์เพียบในขนมภูมิหลุมผัดคมโอดาสกมเรียงแทนบัตรบองไปไหนเนาะ
จานี่คือชีอารมณ์ในทางมองโอนประชีกรัฐได้รู้ในตามออมสองคางโอจะได้บานตึกโฮโจดอลน้องเตะระบบผู้กวาดให้อภิบาลไทยโลกบาลอันเชิญจอมดอลตีตังตัวตัวแต่มาดอลไปปีนึกเมื่อสถานอภิษตึกได้บานโฮฉลองกันปีโอพรมแดนก็โดยจีปลายเซ็งเซ็งโจมอกดอลลุ่มในทางมองโอนประชีปลอดยิงจากทัศนิกิจนบอกมาได้เป้เวเลตมาได้เหมือนตอนมีนรบายกาเจเลนามุ่ยบองไฮทาบองพอโอนรถจีบรถยังลงรงพรดอลอายุชีวิตเต้จากน้องกาได้ตึกบานทัวกาจนหลังมาได้ดับบอลลงในทางบองพอโอนไปจีบรถก็โดยจีในคลาในสระตัวสิ่งที่ฉันเลยนิดหน่ะดัดมอมคายไปโดยที่องค์กับเพียบเปียปอนเซ็งเซ็งจ่าลูกบานตกกลางเงี้ยนี่คางกำลังมือท้านลูกจอกทัวร์กาอันตรากรมบันต่อนกกาช่วยระบบโอนไปเจ็บระบบใต้บันตามกาบันเจปีอันยาทอมือท้านโดยที่องค์กับเพียบเปียปอนถ่ายแล้วนี่เยอะบานทัวร์กาช่วยสังกรบังโอนไปเจ็บระบบยังบานจากบานจานให้เราแต่เนี่ยมีกำลังทมทมเต้แต่ถ้ากอดหนึ่งหนึ่งมูลทานหนึ่งเต้ระบกกอดจ้าปีโปรธาบองปอนยังมูลจำนวนกอดทำมันบานมันบักเมาปีตัวสวัสดิ์ที่ได้กอดอาอยากกรงคงกอดบานในสารแต่กอดมีกำลังจ้าจำปูกาอับสายตัวตามเพจเซียนซีนไปนิ่งขยมโซมบรรจบแต่ปนนะสำหรับจิรุ่มจะเคยทำมาดอกไปนี่บองปอนไปชีบรอดยังโลกบานมาดอกตีตัวสวัสดิ์ที่จ้าฉันให้เนื้อตามบรรดาสก์ชิบิเซ็คน้องภูมิโอดาสมทบภูมิหลุมพัดคมโอดาสก์กับเรียงนี่ตัวสิ่งกิจจนการสายตัวบ้านนิ่งเข้มส้มบรรจบใจเป็นไงจ้าส้มอักก้นส้มกรุบลี่